ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހި ރައްޔިތުން ބާރުވެރި ކުރުވާ، ދިވެހި ރައްޔިތުންނަށް ހެޔޮ އޯގާތެރި ރައްޔިތުންގެ ވެރިކަމެއް ކޮށްދެއްވި ހަމައެކަނި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް މުޙައްމަދު ނަޝީދު. ވެހޭ ވާރޭ ބޯކަމުން ހާލުގަ ޖެހިފަ މިވަގުތު ތިއްބެވި. އެހެން ނަމަވެސް، ރައީސް ނަޝީދު އެ ސިޓީއަކަށް ކޮށްދެއްވި ޚިދްމަތަށް އަބަދުމެ ޝުކުރުވެރިވާ، އަދި އަނިޔާވެރިކަމާ ދެކޮޅަށް އަބަދުމެ ތެދުވެ ތިއްބަވާ، އަޅުގަނޑުމެންގެ އެއްބަނޑެއްބަފާ އަނެއް ސިޓީގެ ރައްޔިތުން ކަމަށްވާ އައްޑޫ ސިޓީގެ ރައްޔިތުން ފޮށިތައްމަތި އަޅުއްވައިގެން އަނިޔާޔާ ދެކޮޅަށް ހިތްވަރާއެކު ވެހޭހާ ވާރޭޔާ އަވީގަ މާކަނޑު ހުރަސްކުރައްވާ މާލެއަށް ވަޑައިގެންނެވި ހިތްވަރުގަދަ ބޭފުޅުން. އަދި އެގޮތުން މާލެއަށް އެބޭފުޅުން ވަޑައިގަތުމަށްޓަކާ ދޫކުރުއްވާ ރަށުގަ ކަންބޮޑުވެ އެހެން ވިޔަސް އަނިޔާވެރިކަމާ ދެކޮޅަށް ނުކުމެވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން މިތަނަށް ހާޒިރުވެ، ސަރުކާރުން އެކި ގޮތްގޮތުން ބިރުދައްކަމުން ދިޔަ ކަމުގަ ވިޔަސް ހިތްވަރާއެކު މިތަނަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން. އަދި ރަތް ރީނދޫ ފެހި ހުދު ރިބަންކޮޅު އައްސާލައްވައިގެން ގޭގަ އަޅުގަނޑުމެންނާ އެކީގަ ނުވަތަ އެހެން ތަނެއްގަ ވިޔަސް މި މުޒާހިރާގަ މި އިހުތިޖާޖުގަ ބައިވެރިވެ ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އަޅުގަނޑު ވެސް މިއައީ ހަމަ އަޅުގަނޑުމެންގެ މި ޑިމާންޑްތަކުގެ އެ ތިން ޑިމާންޑް އަނެއްކާވެސް ތަކުރާރު ކޮށްލާނަން އަޅުގަނޑު ފަށާލުމުގެ ގޮތުން. އަޅުގަނޑުމެން މި ދަންނަވާ ދެންނެވުމަކީ ހަމަގައިމުވެސް ދިވެހިރާއްޖޭގެ ރައީސަކަށް ހުންނަ މީހަކު ނަމަ އޭނާ ވިސްނާލަން ޖެހޭނެ ކަމެއް. އަޅުގަނޑުމެން ފުރަތަމަވެސް މި ދަންނަވަނީ މި ރާއްޖޭގެ ޑިމޮކްރަސީ ރަމްޒުކޮށްދެއްވާ، ރައްޔިތުންނަށް އެތައް ގިނަގުނަ ޚިދްމަތްތަކެއް ކޮށްދެއްވާ، އަދި އަނިޔާވެރިކަމާ އެކީގަ މިއަދު އަލިފްދާލުން ވެސް އެއީ ގޯސްކޮށް ހިންގުނު ޝަރީއަތެއްކަމާ، ކުރެވިފަވަނީ ނުބައި ދައުވާއެއްކަމާ، ކުރި ހުކުމް ނުބައިކަމަށް ބުނަމުންދާ ރައީސް މުޙައްމަދު ނަޝީދު ދޫކޮށްލެއްވުމަށް ރައީސް ޔާމީނަށް ދަންނަވާލަނީ. އަޅުގަނޑުމެންގެ ދެވަނަ ޑިމާންޑަކަށް މި ދަންނަވަނީ، މި ރާއްޖޭގަ އެކި ގޮތްގޮތުން ޚިދުމަތްކޮށްދެއްވާ ތިއްބެވި ސިޔާސީ ޕާޓީތަކުގެ ލީޑަރުންނާ ޝޭޚް އިމްރާން އަދި ކާނަލް ނާޒިމް އަދި އެނޫނަސް 1700އަށްވުރެ ގިނަ ސިޔާސީ ގޮތުން ދައުވާ ކުރެވި އެކި އެކި މަރުހަލާތަކުގަ ޝަރީއަތުގަ ތިއްބެވި ބޭފުޅުންގެ ދައުވާތަކަށް ޝަރުއީ ހަމަތަކުގެ މަތިން ވިސްނާވަޑައި އަދި އެމީހުންގެ ދައުވާތަކާ ދޭތެރޭގަ އަލުން ވިސްނާވަޑައި މުރާޖަޢާކޮށް ސިޔާސީ ހައްޔަރީން ދޫކުރެއްވުމަށް އަދި ޑޮކްޓަރ އަފްރަޝީމްގެ މަރު އާއި ނޫސްވެރިޔާ ރިލްވާނުގެ ގެއްލުނު މައްސަލަ ރައްޔިތުންނަށް ޤަބޫލުކުރެވޭ ގޮތަކަށް ތަހުގީގު ކޮށްދެއްވާ، ރައްޔިތުންގެ އިތުބާރު އޮންނާނެ ގޮތަކަށް މިކަންކަން ކުރިއަށް ގެންދެވުން. އަޅުގަނޑުމެން ތިންވަނަ ޑިމާންޑެއް ގޮތުގަ މި ދަންނަވާލަނީ، ގައުމުގެ ސިޔާސީ ކުރިމަގު އެކަށައެޅުމާއި، ޝަރުއީ ނިޒާމާއި، ދައުލަތުގެ މުއައްސަސާތައް އިސްލާހު ކުރުމާއި، ކޮރަޕްޝަން ހުއްޓުވުމާ މެދު ސިޔާސީ ޕާޓީތަކާއެކު މަޝްވަރާ ކުރަން ފެއްޓެވުމަށާއި، އެކަން ހެޔޮނިޔަތުގަ ކުރިއަށް ގެންދެވުން. އަޅުގަނޑުމެންގެ ރާއްޖެ މިއޮތް ހާލު އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ. އަޅުގަނޑުމެންނަށްވުރެ ބޮޑަށް ގައުމުގެ އިސްވެރިއެއްކަމަށް ހުވާކުރައްވައިގެން ހުންނެވި ބޭފުޅަކު އެބަ މިކަންކަމާ ދޭތެރޭގަ އެމަނިކުފާނު ވެސް ވިސްނާވަޑައިގަންނަވަން ޖެހޭ. ދިވެހި ރާއްޖޭގެ ރައްޔިތުން އިޚްތިޔާރު ކޮށްފަ ވަނީ ގިނަ ޕާޓީތަކެއް އެކުލެވޭ ސިޔާސީ ނިޒާމެއް. އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދަނީ ސިޔާސީ ވާދަވެރިން ނައްތާލާ، ސިޔާސީ ވާދަވެރިންނާ ދޭތެރޭ ހަތުރުން ގޮތުގަ ދެކި، ނުހައްގުން އެމީހުންނަށް އަނިޔާ ކުރެވި، އެމީހުން ވެސް ހެޔޮހިތުން ރައްޔިތުންނާ މެދު ބަހެއް ބުނެފިކަމަށް ވަންޏާ ގެންގޮސް ހައްޔަރު ކުރެވި، ޖަލަށްލެވި، ގާނޫނުއަސާސީ މުގުރާލެވި މަސައްކަތްތައް ކުރެވޭތަން. އަޅުގަނޑުމެންނަށް އިއްޔެ ފެނިގެން މިދިޔައީ ރައްޔިތުންގެ މަޖިލީސް ނިންމަވާލެއްވުމުން، މި ދައުރަށް ނިންމާލެއްވުމުން، ރައްޔިތުން މަޖިލީހުގެ ރައީސް، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތާ ކަރާމަތް ރައްކާކޮށްދެއްވުމަށް އިންނަވާ ބޭފުޅާ ވިދާޅުވަމުން ގެންދެވީ، ތިމަންނާމެ ފިހާރަ ލައްޕާލަނީއޭ، ވިކުރާ ބަންދު ކުރަނީއޭ. މި ކޮންކަހަލަ ވާހަކައެއްތޯ މި ވިދާޅުވަނީ؟ އަޅުގަނޑުމެންނަށް ހަމަ އެނގެނީ އެބޭފުޅުންނަށް އެ ރައްޔިތުންގެ މަޖިލީސް ވެސް އެ ފެނިވަޑައިގަންނަވަން ދަންނަނީ އެބޭފުޅުން އަމިއްލައަށް އެބޭފުޅުންގެ ކަންކަން ހުންނަ އުސޫލުންނޭ. ވިޔަފާރީގެ މުއާމަލާތެއް ގޮތުގަ ކޮންމެ ކަމެއް ވެސް ނިމިގެން މިދަނީ. އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިވަނީ މުއައްސަސާތަކުގެ އެ ރައްޔިތުން އިންތިހާބު ކޮށްފަ އެ އޮތް މިނިވަންކަން ގެއްލިގެން ދާތަން. އަޅުގަނޑުމެންނަށް ފެންނަނީ ސަރުކާރުގެ މެމްބަރުން ވަޑައި އަތްނަގާ އުސޫލުން ކަންކަން ކުރައްވާތަން. އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ ގިނަ ފަހަރު ކޮމިޓީ އެއްޗެހި ބާއްވާއިރު އެބޭފުޅުންނަށް އޭގެ ކުރީގަ ހުށަހަޅާ އިސްލާހެއްވަރު ފެނިފައެއް ނޯވޭ. އެބޭފުޅުން ތުންތުންމަތިން ސިއްރުސިއްރުން އަޅުގަނޑުމެންނާ ގާތުގަ އެ ވާހަކަތައް ދައްކަވަމުން ދަނީ. ވީމާ، އިދިކޮޅު އެއްވެސް ފަރާތެއްގެ ބަހެއް ނެތި އެ ހިންގަވަމުން ގެންދަވާ ގެންދެވުން އެ ބާރުތައް އަތްޕުޅު ތެރެއަށް، މުށު ތެރެއަށް ލައްވައިގެން ހުންނަވައިގެން އެ ގެންދަވާ ގެންދެވުމާ ދޭތެރޭގަ ދިވެހި ރައްޔިތުން ހިތްހަމަ ނުޖެހޭކަން އަޅުގަނޑުމެން އެބަ ދަންނަވާލަން ޖެހޭ. ތެދެއްމެ އެބޭފުޅާގެ ސަރުކާރަށް އަހަރު ވީއިރު މިދިޔަ އަހަރު ހަވާ އަރުވާ ދެ ޖަލްސާއެއް ބޭއްވުނު މީހުން މަދު. މިދިޔަ އަހަރު އެއް އަހަރު ވީއިރު އެ ޖަލްސާ ބޭއްވުނުއިރު މި އަހަރު އެބޭފުޅުން މިތާގަ ތިއްބެވި ބޭފުޅުން ބައްލަވާލައްވަން ވަޑައި ނުގަނެ އަދަދުތަކެއް ވިދާޅުވަމުން ވަޑައިގަންނަވާއިރު އެބޭފުޅުންނަށް ދެ އަހަރު ވީއިރު އެއްކޮށްލެވުނީ ހަމައެކަނި ސްޓެލްކޯ މާލަމަށް ކުދިންކޮޅެއް. އެ ނިމުނީ. ދެން އެކި ވައްތަރުގެ ކުދިން ގެނެސްގެން އިކޮނޮމިކް ސުވާލެކޭ، ޑަޔަލޮގެކޭ، ވާހަކައެކޭ ދައްކަނީ ކިޔަވާފަ ކުޑަކުދިންނާ ސުވާލުތައް ދީގެން އެކުދިން އެ ހިތުދަސްކޮށްގެން ކިޔަން ހަދައިގެން ގަންނާ ކުރެއްވި ބިރުން ސުވާލު ވެސް ރަނގަޅަށް ނުބުނެވިގެން އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އަޅުގަނޑުމެންގެ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް އަރައިގެންފަ ވަނީ ވަކި ވަރަކަށް ނޫން. ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ދުޢާ ކޮށްގެން އެކަމުގެ މައްސަލަ ޖައްސާ އަޅުގަނޑުމެންގެ ލޮބުވެތި އަޅުގަނޑުމެން އެންމެން ކިޔާ ހަސަންޓޭ ވީ މިހާރު ދޫނިދޫގަ ހައްޔަރުގަ ބަހައްޓާފަ. އަޅުގަނޑުމެން މިއަދު މި މިންޖުވާން މި ނުކުންނަން ޖެހެނީ މިކަހަލަ ކަންކަން މިގޮތަށް ހިނގާތީ. އަޅުގަނޑުމެން ޝަރުއީ ނިޒާމުގެ ވާހަކަ އަބަދު މި ދައްކަމުން ދަނީ. އަޅުގަނޑުމެންނަށް އެ ޝަރުއީ ނިޒާމުން ލިބޭ އަނިޔާ އެއީ ކޮންމެ ދުވަހަކު އަޅުގަނޑުމެން ތަހައްމަލް ކުރަމުން ދާ އަނިޔާއެއްކަން އެބަ ފެންނަމުން ދަނީ. ދުނިޔެ ގޮވަމުން ދަނީ އެ ޝަރުއީ ނިޒާމު އެއީ ފީކަޅާ ނިޒާމެއްކަމަށް އެމީހުން އެ ކަންކުރަމުން ދާ ގޮތް އަޅުގަނޑުމެންނަށް ފެނޭ. އަޅުގަނޑުމެންގެ ފަނޑިޔާރުން އަޅުގަނޑުމެންނަށް ފެންނަން ނުވާ ގޮތްގޮތުގެ މަންޒަރުތަކުގަ ތިއްބަވާ ފޮޓޯތައް ކިތަންމެހާވެސް ބައިވަރު. އަޅުގަނޑުމެން އެހެންވީމަ މިކަންކަމާ އެބަ ވިސްނަން ޖެހޭ. އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރަކީ ކާކުކަން މަޖިލީހުގެ އަޣުލަބިއްޔަތު ބޭނުން ކުރުމަށް އެކަން ވެސް ނިގުޅައިގަންނަވަމުން ވަޑައިގަންނަވަނީ. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދާ އަނިޔާވެރިކަން، އަޅުގަނޑުމެންނަށް ގާނޫނު އަސާސީން ލިބިދޭ ހައްގެއްކަމަށްވާ އެއްވެ އުޅުމުގެ މިނިވަންކަން ވެސް ކުޑަކުރަމުން އެއްފަރާތަށް ޖައްސަމުން ޖައްސަމުން ގޮސް މިހާރު މިއޮތީ ހަމައެކަނި އާޓިފިޝަލް ބީޗްގައޭ އެކަން ކުރެވޭނީ ބުނެފަ. އަދި އަޅުގަނޑުމެންނާ ދިމާލުން އެ ބުނެވެމުން ދަނީ އަޅުގަނޑުމެންނަށް މަގުމައްޗަށް ނުނުކުމެވޭނެ ކަމަށް، އަޅުގަނޑުމެންގެ އަޑުތައް ނީއްވޭނެ ކަމަށް. މީ އަޅުގަނޑު ހިތާމަކުރާ ކަމެއް. މިގޮތަށް މި ކަން ކުރައްވަނީ ސިޔާސީ ނުފޫޒުގެ ދަށުން ހޯމް މިނިސްޓަރު އަމުރު ކުރުވައިގެން ކަން ފެނޭ. އެއީ އަޅުގަނޑުމެން މި ޕާޓީގެ ފަރާތުން ފުލުހުންނާ ގޮސް ވާހަކަ ދެއްކީމަ، އެމީހުން އެއްބާރުލުން ދޭނެ ކަމަށް އަޅުގަނޑުމެން ގާތުގަ ބުނެފަ، ހޯމް މިނިސްޓަރު އެ ނޫން ގޮތަށް ވިދާޅުވީމަ ބަދަލު ކުރަމުން ދާ ކަމީ އެއީ އަޅުގަނޑުމެން ހިތާމަކުރާ ކަމެއް. އަޅުގަނޑުމެން ދަންނަވަން މިއޮތީ މުޅި ރާއްޖެ މިއޮތީ ބޮއްސުންލާފައޭ. އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ ޕްރޮސިކިއުޓަރ ޖެނެރަލް މިނިވަންކަމާއެކީ ހުންނަންޖެހޭނެ ބުނީމާ، އެ ޕްރޮސިކިއުޓަރ ޖެނެރަލް ކަންކުރައްވާ ގޮތާ މެދު ހިތްހަމަ ނުޖެހުނީމާ، ދެގަޑި ބައިގަ ކޮމިޓީއަކަށް ހުށަހަޅާ، ފަހެއްޖަހާއިރު އޭނަ ޖަވާބު ދޭން ޖެހޭނެ ކަމަށް ބުނެ، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނާ ހިސާބަށް ވެސް ކޮމިޓީން ނިމުނު ގޮތުގެ ރިޕޯޓް ވެސް ނުގެންދަވާ، ނަންބަރު 11 ޖެހިއިރު ކޮމިޓީ ބާއްވާ އެ މަގާމުން މީހުން ދުރުކުރުވާތަން. އަޣުލަބިއްޔަތު ބޭނުން ކުރަމުން ދަނީ ރައްޔިތުންނަށް ހިތުހުރި ގޮތެއް ހެދުމަށް. ވައުދު ފުއްދުމުގެ ކުޑަވެސް ވިސްނުމެއް ނޫޅޭ. ރައްޔިތުންގެ މަޖިލީހުގަ އިދިކޮޅު ފަރާތެއްވެސް ކުރާ ސުވާލެއްވިޔަސް ބަލައިގަންނަނީކީ ނޫން. ގިނަ ކުއްލި މައްސަލަތައް ރައްޔިތުން ކަންބޮޑުވާ ކަންކަމާމެދު މައްސަލަތައް ހުށަހެޅީމަ އެ މައްސަލަތައް ވެސް ވަނީ އެކި ހުއްޖަތު ދައްކައިން ބޭރުކޮށްފަ. މިއަދު ވީމާ އަޅުގަނޑުމެންނަށް އެގޮތަށް ތިބެވޭކަށް ނުވޭ. ދުޢާކުރުން މަނަލޭ ބުނީމަވެސް މިއަދުވެސް ﷲ އިރާދަކުރެއްވިއްޔާ އިސްލާމީ މަރުކަޒު ދޮށުގަ ދުޢާކުރެވުނުތަން ފެނުން. މީ އަޅުގަނޑުމެންގެ ރާއްޖެ. އަޅުގަނޑުމެން އެބަ ނުކުންނަން ޖެހޭ، އަޅުގަނޑުމެން މަގުތަކުގަ އެތުރެން ޖެހޭ، އަޅުގަނޑުމެން އެތައް ވަރަކުން ހޯދި ހައްގުތަކެއް އަޅުގަނޑުމެންނަކަށް ނެތް މިގޮތަށް ދޫކޮށްލެވޭކަށް. އަޅުގަނޑުމެން މިހާރު އަޅުގަނޑުމެން މި ތައްޔާރުވަނީ އަޅުގަނޑުމެން މަގުމަތީގަ އަޅުގަނޑުމެންގެ އަޑުތައް އިއްވުމަށް ނުކުތުމަށް. އަޅުގަނޑު ދަންނަވާނަން ސިފައިންނާ ފުލުހުންނަށްވެސް ތިބޭފުޅުންގެ މައްޗަށް އެންމެ އިސްކޮށް އޮންނާނީ ގާނޫނު އަސާސީ ކަން. ގާނޫނު އަސާސީގެ ދެވަނަ ބާބުގަ އެއްވެސް ރައްޔިތަކަށް ޣައިރު ގާނޫނީ އަމުރެއް ކުރުމާ އަދި ޣައިރު ގާނޫނީ އަމުރަށް ތަބާނުވުމަށް އެ ފުރުސަތު ދީފާ ވާނެ. އަދި ސަލާމަތީ ބާރުތަކުގެ ބާބުގަ ވެސް ހަމަ އެހެންމެ ސަލާމަތީ ބާރުތަކުން ވެސް ޣައިރު ގާނޫނީ އަމުރަށް ކިޔަމަން ނުވުމަށް އަޅުގަނޑުމެން އެ ފުރުސަތު އެބޭފުޅުންނަށް ހޯދާ ދީފަ ވާނެ. ވީމާ މިއަދު ގާނޫނު އަސާސީއަށް ކުރެވޭ އެ ޣައިރު ގާނޫނީ އަމުރުތަކަށް ކިޔަމަން ނުވުމަށް އަޅުގަނޑުމެން އެބަ ހަނދާންކޮށްދޭން ޖެހޭ. އެ ގާނޫނު އަސާސީން އެގޮތަށް އެބޭފުޅުންނަށް އެ ފުރުސަތު ދޭތީ. އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން މި ސުލްހަވެރިކަމާ އެކީގަ އަޅުގަނޑުމެން ނުކުމެ، އަޅުގަނޑުމެން މި ކުރާ އިހުތިޖާޖަށް ތަންދެއްވާ، ފުރުސަތު ދެއްވާ ސަލާމަތީ ބާރުތަކުން ވެސް އެބޭފުޅުންނަކީ މި ރާއްޖެ ރައްޔިތުންނަށްޓަކާ، ރައްޔިތުންގެ ހެޔޮމަގުގަ، ރައްޔިތުންގެ ގާނޫނު އަސާސީ 4 ވަނަ މާއްދާ ބުނާ ކަހަލަ ރައްޔިތުންގެ ވެރިކަމެއް ގަބޫލު ކުރުއްވައިން، ރައްޔިތުންގެ ފައިސާއިން މުސާރަ ލިބި، ރައްޔިތުންގެ ހިދުމަތުގަ ތިއްބަވާ ބޭފުޅުން ކަމަށް އެބޭފުޅުން ދައްކުވާ ދެއްވާނެކަން، އެބޭފުޅުން ހުވާވެސް ކުރުއްވަނީ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއާ އެއްގޮތަށް ކަން ކުރައްވަމަށް. ވީމާ އެގޮތަށް ކަން ކުރައްވާނެ ކަމަށް. އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ގޮތުން ވެސް އަޅުގަނޑު ދަންނަވާނަން، ރައީސް ނަޝީދު! ރައީސް ނަޝީދު! ރައީސް ނަޝީދު! ޝޭހް އިމްރާން! ޝޭހް އިމްރާން! ޝޭހް އިމްރާން! ކާނަލް ނާޒިމް! ކާނަލް ނާޒިމް! ކާނަލް ނާޒިމް! ސިޔާސީ ހައްޔަރީން! ސިޔާސީ ހައްޔަރީން! ސިޔާސީ ހައްޔަރީން! ރައީސް ޔާމީން! ރައީސް ޔާމީން! ރައީސް ޔާމީން އިސްތިއުފާ! ޝުކުރިއްޔާ.